가운데 치셨는데요? 가운데 쳤는데 네. 말과 행동이 좀 다르시네요. 네. 힘이 있으면 가운데 쳐도 뽀개져요. 네. 이렇게 하시면 됩니다. 끝이에요? 안 됐잖아요 아직. 네. 네. 오늘 처음 하신 것 같은데? 해본 지가 오래돼가지고 아 예 알겠습니다. 예, 빨리 받아라. 야. 좀 불안하다 좀. 야 이건 진짜 조심해. 이게 형 다리를 벌려야 돼요. 이게 세게. 벌려야 돼. 나이스 세게. 나이스. 벌려야 돼. 나이스 세게. 나이스. 예, 저 세게. 제가 좀 배우셔야 될 거예요. 알려드릴까요? 이따가 끝나고? 예. 장장보신이야. 됐다. 아 좋다. 두 개 우린 양쪽에서 동시에 불을 붙여놓을게. 언니가 이 쏘기가 엄청 어려운데. 아우. 네. 네. 불타오르네. 아이고 아이고. 아유. 아우 연기. 형 어우 안 누배워. 씨. 그치. 아우 다리야. 형 쪼개지 마 봐봐. 이거 좀 의자로 좀 줄게요 형님. 저 두꺼운 거 딴 걸 갖고 가.